అనుకోకుండా మనం ఎప్పుడైనా వర్షాకాలంలో బయటికి వెళ్ళినప్పుడు వర్షంలో తడిచి ముద్దై ఇంటికొచ్చినప్పుడు మరి ఆ రోజు మనకి జలుబు చేస్తుందేమో, వర్షం వల్ల ఏదైనా జ్వరాలు వస్తాయేమో, తేడాలు వస్తాయేమో అని భయం ఉంటుంది. వర్షం వల్ల తడిచినా కానీ మీకు జలుబు రాకుండా ఉండాలంటే ఇంటికి వచ్చిన తర్వాత ముఖానికి ఆవిరి పెట్టుకునే చిన్న యంత్రంలో ఆ నీళ్లు పోసి అందులో అన్ని తులసాకులు ఉంటే అన్ని తులసాకులు వేయండి, అంత పసుపు వేయండి, యూకలిప్టస్ ఆయిల్ కానీ పెప్పర్మెంట్ ఆయిల్ కానీ అందులో వేయండి. ఈ 3 వేసి ఆ నీళ్ళను మరిగించిన తర్వాత ఆ వచ్చే ఆవిరిని పైన ముఖం పెట్టి మనం అట్లా పీల్చుకుంటూ ముక్కు ద్వారా నోటి ద్వారా పీలుస్తూ ఉంటే వర్షం పడినప్పుడు నేలలో ఉన్న వైరస్, బ్యాక్టీరియా, ఫంగస్, క్రిములు లాంటి పైకి ఎక్కువ వచ్చేస్తాయి. అవన్నీ మన లోపలికి వెళ్ళే ప్రయత్నం చేస్తాయి. ఇవి ఇన్ఫెక్షన్ కలిగిస్తూ ఉంటాయి. కాబట్టి ఇలాంటివి పీల్చటం ద్వారా ఆ క్రిములన్నీ కూడా ఈ భాగాల్లో చేరినవి చంపబడతాయి. కాబట్టి మనకు జలుబు, దగ్గు, జ్వరం లాంటివి రాకుండా వర్షంలో తడిచినప్పుడు ఇది మంచిగా ఉపయోగపడుతుంది.